హలో వ్యూవర్స్, దిస్ ఇస్ శివాని ప్రియా. వెల్కమ్ బ్యాక్ టు మై ఛానల్. నేను ఈరోజు మీ ముందుకు తీసుకొస్తున్నాను ఒక చిన్న హెల్త్ టిప్ విచ్ ఈస్ వెరీ న్యాచురల్ అండ్ వెరీ ఎఫెక్టివ్ అండ్ వెరీ ఈజీ టు మేక్. యాక్చువల్గా కరోనా తర్వాత ప్రతి ఒక్కళ్ళు అంటే ప్రతి ఒక్కళ్ళు కాదు, బట్ మ్యాక్సిమం ఆఫ్ ద పీపుల్ ఏ ప్రాబ్లంతో సఫర్ అవుతున్నారంటే ఎక్కువ కోల్డ్ అండ్ కాఫ్ అండ్ థ్రోట్కి రిలేటెడ్ ప్రాబ్లమ్స్ చాలా ఎక్కువైపోయినాయి కరోనా తర్వాత. సో దీనికి పద్దాక మెడిసిన్ వేసుకోవడం మంచిది కాదు. సో నేను చేస్తున్న ఇది కషాయం తాగితే డెఫినెట్గా రిలీఫ్ వస్తుంది. ఈవెన్ ఒక్క టైంకే మీకు ఆ డిఫరెన్స్ చాలా తెలుస్తుంది. ఇది మీరు తప్పకుండా ట్రై చేయండి. చేసి మీరు తాగి చూసి దాని యొక్క రిజల్ట్ మీరు 1-2 టైమ్స్కే మీకు చాలా డిఫరెన్స్ తెలుస్తుంది. ఆ రిజల్ట్ వచ్చాక నాకు కామెంట్ పెట్టండి. ఇప్పుడు ఇది ఓన్లీ కోల్డ్ తగ్గించడం, లేకపోతే కాఫ్ తగ్గించడం, లేకపోతే థ్రోట్కి సంబంధించిన ప్రతి ప్రాబ్లము తగ్గించడమే కాకుండా ఇది యాక్చువల్గా బాడీలో ఉన్న టాక్సిన్స్ని కూడా రిమూవ్ చేస్తుందండి. ఈ లిక్విడ్ మన బాడీని కూడా డిటాక్సిఫై చేస్తుంది. అండ్ ఈ డిటాక్సిఫై వల్ల మన స్కిన్ కూడా మంచిగా తయారవుతుంది, లైక్ గ్లోయింగ్ స్కిన్ లాగా వస్తుంది. సో ఇది హెల్త్కే కాదు, చాలా రకాలుగా ఇది యూజ్ అవుతుంది. సో ఇది మీరు డెఫినెట్గా ట్రై చేస్తారని నేను మీకు ఈరోజు చూపిస్తున్నాను. చాలా సింపుల్. ఇక్కడ నేను తీసుకుంటున్నాను కేవలం ఒక గ్లాస్కి క్వాంటిటీకి సరిపడా ఇంగ్రీడియంట్స్ చెప్తున్నాను నేను మీకు. అది ఒక 20-25 తులసి లీవ్స్ తీసుకున్నాను. ఇది ఇంట్లో చెట్టు అయినా బయట నుంచి తెచ్చైనా కూడా లీఫీ ఐటమే కాబట్టి దీన్ని శుభ్రంగా క్లీన్ చేసుకొని తీసుకోండి. అండ్ 1/2 ఇంచ్ జింజర్ శుభ్రంగా పీల్ చేసి స్కిన్ క్లీన్ చేసుకొని గ్రేటింగ్ చేసి మరీ తీసుకున్నాను. అండ్ ఒక 1/2 లెమన్ తీసుకుంటున్నాను. అండ్ 1 స్పూన్ హనీ తీసుకున్నాను. ఇక్కడ నేను ఏంటంటే ఒక గ్లాస్ క్వాంటిటీ కోసం ఈ ఐటమ్స్ చెప్తున్నాను. మనకు ఒక గ్లాస్ లిక్విడ్ తయారవ్వాలి అంటే మనం 1.5 గ్లాస్ వాటర్ తీసుకోవాలి. అంటే 1.5 గ్లాస్ వాటర్ 1 గ్లాస్ అయ్యే వరకు బాయిల్ చేసుకోవాలి, అది లో ఫ్లేమ్లో. సో మీకు ఒక 2 మెంబర్స్కి కావాలంటే సో దానికి డబల్ క్వాంటిటీ, అలాగే ఎంతమందికి కావాలంటే అంత క్వాంటిటీ తీసుకోండి. ఇక్కడ నేనంటే 1.5 గ్లాస్ వాటర్ తీసుకుంటున్నాను చూడండి. సో ఈ క్వాంటిటీకి సరిపడా నేను ఒక 20 తులసి లీవ్స్ వేస్తున్నాను ఇందులో. అండ్ 1/2 ఇంచ్ జింజర్ ఏదైతే గ్రేటింగ్ చేసుకున్నానో అది తీసుకుంటున్నాను. బాగా కలుపుతున్నాను రెండింటిని. ఇది లో ఫ్లేమ్లో పెట్టి స్టవ్ మీద పెట్టేసి అది గ్లాసున్నర వాటర్ గ్లాస్ అయ్యే వరకు ఉంచండి. అంటే మీరు టైం అన్నా చూసుకోవచ్చు, ఆ క్వాంటిటీ అన్నా చూసుకోవచ్చు. ఇక్కడ బాగా బాయిల్ అయిపోయింది. సో గ్లాసున్నర వాటర్ గ్లాస్ అయిపోయింది. సో నేను ఇది ఫిల్టర్ చేసి తీసుకుంటున్నాను. ఫిల్టర్ చేసుకున్నాను. దీనికి ఒక స్పూన్ హనీ యాడ్ చేస్తున్నాను. అండ్ ఆల్రెడీ సీడ్స్ తీసేసిన లెమన్ తీసుకుంటున్నాను. ఒకవేళ సీడ్స్ వస్తాయంటే మీరు లెమన్ కూడా ఫిల్టర్ చేసుకోవచ్చు. ఇది స్క్వీజ్ చేస్తున్నాను. బాగా మిక్స్ అయ్యేలా కలుపుకుంటున్నాను. ఇప్పుడు ఈ లిక్విడ్ కొంచెం టీ లాగా మీరు సిప్ చేసి టీ లాగే తాగండి. సేమ్ దీని యొక్క రిజల్ట్ డెఫినెట్గా తెలుస్తుంది.